హాయ్ అండి, అందరికీ నమస్కారం. ఈరోజు మన వీడియోలో అనుపాన్స్ గురించి తెలుసుకుందాం. అనుపాన్స్ ఎందుకంటే ప్రతి ఫోటోగ్రాఫ్కి కూడా అనుపాన్స్ అనేది కంపల్సరీగా వచ్చి ఉండాలి. ఎందుకంటే మనం వెడ్డింగ్ ఇన్విటేషన్ వీడియో చేసుకోవాలన్నా, ఆల్బమ్ డిజైనింగ్ చేయాలన్నా, ఏం చేయాలన్నా సరే ముందు మనకి అనుపాన్స్ అనేది రావాలని టైటిల్స్ వేయడానికి. ఆ టైటిల్స్ మనం పర్ఫెక్ట్గా ప్రొఫెషనల్గా వేయగలిగితే మనకి మిగతా వర్క్ అంతా కూడా ఆటోమేటిక్గా వచ్చేస్తుంది. అందుకని మీకు ఈ రోజు క్లాస్లో అనుపాన్స్ గురించి అయితే చెప్పడం జరుగుతుంది. అనుపాన్స్ అనేది చాలా ఈజీగా టైప్ చేయొచ్చు అనమాట. మనం మొబైల్లో మనకి తెలుగు టైపింగ్ చేయడం వస్తే చాలు. అదే విధంగా మనం ఇక్కడ కూడా టైప్ చేయొచ్చు. అది ఎలా అనేది మీరు చిన్న ట్రిక్ తెలుసుకుంటే చాలు. అది చాలా మంది ఏం చేస్తున్నారంటే, చాలా మంది గూగుల్ ఇన్పుట్ టూల్స్ పెట్టుకుని గూగుల్ ద్వారా తెలుగు టైపింగ్ చేసేస్తున్నారు. అది ప్రొఫెషనల్ కాదండి. ప్రొఫెషనల్ టైపింగ్ అనేది అనుపాన్స్ మాత్రమే. అనుపాన్స్ లో మీకు స్టైల్స్ వచ్చేసి చాలా అంటే చాలా బాగుంటాయి. అందులో టైప్ చేసి ఇవ్వడం వల్ల టైటిల్స్ అనేవి మనకి చాలా అందంగా కనబడతాయి. మన వ్యక్తి ప్రాజెక్ట్ కూడా అందంగా ఉంటది, బాగుంటది, ప్రొఫెషనల్ గా కనబడుతుంది అనమాట ఫాంట్స్ అనేవి. అది మీకు ఈజీగా ఏ విధంగా టైప్ చేయాలో మీకు చెప్తాను. జాగ్రత్తగా వీడియో మొత్తం చూసి పూర్తిగా చూసి నేర్చుకోండి. మనకి ఫోటోషాప్ 7.0 అండి. ఇది ఫోటోషాప్ 7.0లో మాత్రమే అనుపాన్స్ అనేది వర్క్ అవుతుంది. ఏ ఇతర ఫోటోషాప్ లో కూడా వర్క్ అవ్వదు. మీరు అదంతా కూడా బాగా గమనించగలరు. ఫోటోషాప్ లో అనుపాన్స్ అనేది చాలా అంటే చాలా ఈజీ అండి. మనం మొబైల్లో టైప్ చేసినట్టుగానే ఇందులో కూడా టైప్ చేయొచ్చు. పెద్ద కష్టమేం కాదు. ప్రతి ఒక్కరు కూడా నేర్చుకోండి. మీరు ఈ అనుపాన్స్ నేర్చుకున్నట్టయితే మీకు నెక్స్ట్ మీరు చేసే వెడ్డింగ్స్ కి చేసే ఇన్విటేషన్ యొక్క వీడియోస్ ఎలా చేయాలనేది మీకు నేర్పిస్తాను. ఇన్విటేషన్ వీడియోస్ ప్రతి ఒక్కరు కూడా చేయడం నేర్చుకుని. ఎందుకంటే ఫోటోగ్రాఫర్స్ అందరూ కూడా తక్కువ బడ్జెట్ కొనుక్కొని మళ్ళీ అందులో ఇన్విటేషన్ వీడియో ఫ్రీగా అడుగుతారు కస్టమర్స్. ఆ ఇన్విటేషన్ వీడియో మనం ఫ్రీగా ఇవ్వాలంటే మళ్ళీ దానికో ఎంతో కొంత అమౌంట్ ఇవ్వాల్సి ఉంటుందండి. అలా కాకుండా ఇన్విటేషన్ వీడియో మీరే చేయడం నేర్చుకోవాలంటే ముందు అనుపాన్స్ అనేది కంపల్సరీ నేర్చుకోవాలి. అది గుర్తుపెట్టుకోండి. అనుపాన్స్ ఫస్ట్ దయచేసి వీడియో మొత్తం పూర్తిగా చూసి నేర్చుకోండి కంపల్సరీ. మనకి ఫస్ట్ ఆకార్ నుంచి స్టార్ట్ చేద్దామండి. మనకి ఇంగ్లీష్ లో ఉన్న లెటర్సే తెలుగులో కూడా అలా ఉంటాయి. మనం ఇంగ్లీష్ లో ఇప్పుడు సపోజ్ ఆకి ఏ వాడతాం సెల్ మొబైల్లో వచ్చి, సేమ్ సిస్టమ్ లో కూడా అంతే అండి. ఇప్పుడు చూడండి ఒకసారి, నేను షిఫ్ట్ పట్టుకుని ఏ ప్రెస్ చేస్తున్నాను, ఆ వచ్చింది. షిఫ్ట్ పట్టుకుని ఏ ప్రెస్ చేస్తే ఆ వచ్చింది. ఓన్లీ ఏ ప్రెస్ చేస్తే ఆ వచ్చింది. చాలా సింపుల్ అండి. ఐ ప్రెస్ చేస్తున్నాను, ఈ వచ్చింది. షిఫ్ట్ పట్టుకుని ఐ ప్రెస్ చేస్తే ఈ. మన మొబైల్లో కూడా ఇదే మెథడ్ యూజ్ చేసి మనం టైప్ చేస్తాం. సిస్టమ్ లో కూడా సేమ్ అంతే అండి. జాగ్రత్తగా చూసి జాగ్రత్తగా విని నేర్చుకోండి. ఈ నెక్స్ట్ వచ్చేసి ఊ. మనకి ఊ కావాలంటే కనుక యూ ప్రెస్ చేయాలండి. యూ ప్రెస్ చేస్తే యూ వస్తుంది, ఊ వస్తుంది. షిఫ్ట్ పట్టుకుని యూ ప్రెస్ చేస్తే ఊ. నెక్స్ట్ అరు. అరుకు మాత్రం దానికి సపరేట్ కీ ఎక్కడ ఉంటుందంటే, క్యాప్స్ లాక్ పైన ట్యాబ్ ఉంది కదండి, ట్యాబ్ పైన రూపాయి సింబల్ తో ఒక బటన్ అయితే ఉంటది. దాన్ని ప్రెస్ చేస్తే ఐ వస్తుంది. చూడండి, దాన్ని ప్రెస్ చేశాను, ఐ వచ్చింది. నెక్స్ట్ ఏ. ఏకి మనం ఈ ప్రెస్ చేస్తే ఏ వస్తుందండి. షిఫ్ట్ పట్టుకుని ఈ ప్రెస్ చేస్తే ఏ. నెక్స్ట్ ఓ. ఓకి మనం మొబైల్లో ఏదైతే వాడతామో ఓ సేమ్ అంతేనండి. ఓ ప్రెస్ చేస్తే ఓ. షిఫ్ట్ పట్టుకుని ఓ ప్రెస్ చేస్తే ఓ. ఔ కావాలంటే కనుక మనకి ఇక్కడ క్లోజ్ బ్రాకెట్, ఓపెన్ బ్రాకెట్ ఉన్నాయి చూడండి, దాని పక్కన ఒక కీ ఉంటది. అది ప్రెస్ చేస్తే కనుక షిఫ్ట్ పట్టుకుని ప్రెస్ చేస్తే ఔ వస్తుంది. చాలా సింపుల్ మెథడ్ అండి. చాలా ఈజీగా కూడా మీరు టైప్ చేయొచ్చు. అమ్మంటారా, ఏ షిఫ్ట్ పట్టుకుని ఏ ప్రెస్ చేసి షిఫ్ట్ పట్టుకుని ఎం ప్రెస్ చేస్తే అమ్మ అనేది మనకు వస్తుంది. ఇక్కడ వరకు చాలా మనకి ఈ కీస్ అయితే మనకి చాలా ఉపయోగపడతాయి. ఈ విధంగా మనం టైప్ నేర్చుకున్నట్లయితే చాలా ఈజీగా మనం అనుపాన్స్ అనేది నేర్చుకోవచ్చు. దయచేసి బాగా వినండి. నెక్స్ట్ కా. కా ప్రెస్, కే ప్రెస్ చేస్తే కా వస్తుంది. మొబైల్లో కూడా సేమ్ అంతే అండి. కే ప్రెస్ చేస్తే కా వస్తుంది. సిస్టమ్ లో కూడా సేమ్ అంతే. మనకు ఒత్తు కా కావాలంటే షిఫ్ట్ పట్టుకుని కే ప్రెస్ చేయాలి. అంతే, ఈజీ, చాలా ఈజీ అనమాట. షిఫ్ట్ పట్టుకుని కే ప్రెస్ చేస్తే ఒత్తు కా. మనకి గా కావాలంటే మొబైల్లో జీ ప్రెస్ చేస్తాం. సేమ్ సిస్టమ్ లో కూడా అంతే. ఈ ప్రెస్ చేస్తే గా. షిఫ్ట్ పట్టుకుని జీ ప్రెస్ చేస్తే ఒత్తు గా. చాలా సింపుల్ మెథడ్ అండి. జాగ్రత్తగా వినండి అందరూ కూడా. ఇప్పుడు మనకి ఇక్కడ కాకా గాక ఇన్య. ఇన్య కావాలంటే స్క్రోల్ లాక్ ఉపయోగించాలండి. స్క్రోల్ లాక్ అనేది ఎక్కడ ఉంటదంటే F1 F2 అని ఉంటాయి కదండి పైన బటన్స్. చివరి బటన్ F12 పక్కన ప్రింట్ స్క్రీన్, దాని పక్కన స్క్రోల్ లాక్ ఉంటది అనమాట. ప్రతి కీబోర్డ్ లో కూడా స్క్రోల్ లాక్ అనేది ఇక్కడ F12 పక్కన ఉంటదండి. బాగా గమనించండి.
అక్కడ స్క్రోల్ లాక్ పట్టుకుని మీరు జే ప్రెస్ చేశారంటే జ్ఞా వస్తుంది. ఓకేనండి, జే ప్రెస్ చేస్తే జ్ఞా వచ్చింది. నెక్స్ట్ చా, చాకి మనం ఏం ప్రెస్ చేస్తామండి? మొబైల్ అయితే సి ప్రెస్ చేస్తాం. సేమ్ సిస్టమ్ లో కూడా సి ప్రెస్ చేస్తే చా వస్తుంది. కొంచెం స్పేస్ టైప్ చేద్దాం. సి ప్రెస్ చేస్తే చా వచ్చింది. షిఫ్ట్ పట్టుకుని సి ప్రెస్ చేస్తే ఒత్తు చా. జా రావాలంటే మా మొబైల్ ఏం వాడతామండి? జే. సేమ్ ఇందులో కూడా అంతే. జే కొడితే జా వచ్చింది. షిఫ్ట్ పట్టుకుని జే కొడితే ఒత్తు జా. చాలా సింపుల్ మెథడ్, బాగా గమనించండి. మళ్ళీ ఇప్పుడు ఇక్కడ ఇన్యా కావాలి మనకి. ఇన్యా కావాలంటే మళ్ళీ ఏం చేయాలి? స్క్రోల్ లాక్ పట్టుకుని కే ప్రెస్ చేయాలి. స్క్రోల్ లాక్ పట్టుకుని కే ప్రెస్ చేస్తే ఇన్యా వచ్చింది. నెక్స్ట్ టా కావాలంటే కనుక క్యూ ప్రెస్ చేయాలండి. టాకి మన మొబైల్లో టీ వాడతాం. ఇక్కడ అదొకటి మనకి మీరు బాగా గమనించాల్సిన విషయం ఏంటంటే, మనకి టా కావాలంటే మొబైల్లో టీ ప్రెస్ చేస్తాం. మనకి ఇక్కడ కీబోర్డ్ లో వచ్చేసి సిస్టమ్ లో వచ్చేసరికి మనం క్యూ ప్రెస్ చేయాలి. టా వచ్చింది. షిఫ్ట్ పట్టుకుని క్యూ ప్రెస్ చేస్తే ఒత్తు టా. తర్వాత మనకి ఏం కావాలంటే డా కావాలి. డా కావాలంటే ఏం ప్రెస్ చేస్తాం? మనం మొబైల్లో అయితే డి ప్రెస్ చేస్తాం. సిస్టమ్ లో అలా కాదండి, డబ్ల్యూ ప్రెస్ చేయాలి. బాగా గుర్తు పెట్టుకోండి. డబ్ల్యూ ప్రెస్ చేస్తే డా వచ్చింది. షిఫ్ట్ పట్టుకుని డబ్ల్యూ ప్రెస్ చేస్తే ఒత్తు డా. నెక్స్ట్ అనా కావాలి మనకి మొబైల్ అయితే ఏం వాడతామండి? నా అన్న పదానికి ఎన్ వాడతాం. సేమ్ అలాగే ఇందులో కూడా ఎన్ కొడితే నా వస్తుంది. కానీ మనం ఇక్కడ అనా కావాలి కాబట్టి షిఫ్ట్ పట్టుకుని ఎన్ కొడితే అనా అనేది వచ్చింది మనకి. నెక్స్ట్ మెథడ్ చూడండి, బాగా గమనించండి. వీడియో పూర్తిగా చూసి ప్రతి ఒత్తులు కూడా ఏ అక్షరాలు ఎక్కడ ఉన్నాయో ఫస్ట్ అని తెలుసుకుంది. తర్వాత ఒత్తులు కూడా తెలుసుకుంది. కానీ ప్రతిదీ కూడా వివరంగా చెప్తాను మీకు. దయచేసి వీడియోని మాత్రం లైక్ చేయండి చూసే వాళ్ళందరూ కూడా. నెక్స్ట్ వచ్చేసి మనకి తా కావాలంటే మనం మొబైల్లో ఏం ప్రెస్ చేస్తామండి? టీ. ఇందులో కూడా సేమ్ అంతే. టీ ప్రెస్ చేస్తే తా వచ్చింది. మనకి ఒత్తుతా కావాలంటే షిఫ్ట్ పట్టుకుని టీ ప్రెస్ చేయండి, ఒత్తుతా. మనకి దా కావాలంటే మొబైల్లో ఏం ప్రెస్ చేస్తాం? డి. ఇక్కడ కూడా సేమ్ అంతే. డి ప్రెస్ చేస్తే దా వచ్చింది. షిఫ్ట్ పట్టుకుని డి ప్రెస్ చేస్తే ఒత్తు దా. బాగా చూడండి, అందరూ గమనించండి. మనకి ఇక్కడ తా అయిపోయింది. నా కావాలి మనకి. నా కావాలంటే ఎన్ ప్రెస్ చేస్తే నా వచ్చేస్తుంది. చాలా సింపుల్ మెథడ్ అండి, ఈజీగా నేర్చుకోవచ్చు మనం. నెక్స్ట్ ఏంటంటే మనకి నెక్స్ట్ వచ్చేసి పాపా బాబా మా. అది ఎలాగో చెప్తాను చూడండి. మనకి మొబైల్ ఏం వాడతామండి? పాకి పీ వాడతాం. పీ ప్రెస్ చేస్తే అనిఫాన్స్ అనేది క్లోజ్ అయింది. నేను ఒకసారి ఓపెన్ చేస్తాను మళ్ళీ. అనుఫాన్స్ అనేది ఓపెన్ చేసుకుని ఏ కీబోర్డ్ అయినా సరే పెట్టుకోండి. ఎందులో అయినా సరే ఒకటే మెథడ్. మీరు రోమా కీబోర్డ్, యాపిల్ కీబోర్డ్ రెండింటిలో కూడా ఏదైనా సరే ఇందులో కూడా టైప్ చేయొచ్చు. మీరు పైన మాత్రం లాంగ్వేజ్ తెలుగు సెలెక్ట్ చేసుకోండి. ఓపెన్ అవుతుంది, చూపిస్తాను మీకు ఒకసారి చూడండి. ఇదిగోండి, తెలుగు సెలెక్ట్ చేసుకున్నాను. రోమా కీబోర్డ్ లో ఉంది. ఇది యాపిల్ కీబోర్డ్ లో ఉన్నా పర్వాలేదు, రోమా కీబోర్డ్ లో ఉన్నా పర్వాలేదు. నెక్స్ట్ పా కావాలంటే మనం మొబైల్ ఏం ప్రెస్ చేస్తామండి? పీ ప్రెస్ చేస్తే పా వచ్చింది. షిఫ్ట్ పట్టుకుని పీ ప్రెస్ చేస్తే ఒత్తు పా. మనకి అలా కాకుండా పాకి దీర్ఘం కావాలనుకోండి, మనం ఏం చేయాలంటే అప్పుడు పా ప్రెస్ చేసిన వెంటనే ఏ ప్రెస్ చేయాలి. అప్పుడు ఈ ఒత్తు వస్తుంది అనమాట. బాగా గమనించండి. మనకి పా కావాలంటే పి, ఒత్తు పా కావాలంటే పి. దానికి ఒత్తు కావాలంటే వెంటనే ఏ ప్రెస్ చేస్తే దానికి ఒత్తు వస్తుంది అనమాట. ఏ ప్రెస్ చేస్తే దానికి ఒత్తు అనేది వస్తుంది. ఇలాగా ఒత్తు పా. ఓకే, నెక్స్ట్ ఏంటంటే బా కావాలంటే మన మొబైల్లో ఏం యూజ్ చేస్తామండి? బి. సేమ్ మెథడ్. బి ప్రెస్ చేస్తే బా వచ్చింది. షిఫ్ట్ పట్టుకుని బి ప్రెస్ చేస్తే బా. నెక్స్ట్ మనకి మాకి ఏం వాడతామండి? ఎం. కంపల్సరీ ఎంఏ ఉంటుంది. మొబైల్లో అయినా సరే, సిస్టంలో అయినా సరే, ఏదైనా సరే రెండు ఒకటేనండి. బాగా గమనించండి. ఎం ప్రెస్ చేస్తే మా వచ్చింది. తర్వాత మనకి ఏంటండి? యారా లెవెల్ కూడా సేమ్ అంతే. మనకు వై ప్రెస్ చేస్తే మొబైల్లో యా వస్తుంది. ఇందులో కూడా సేమ్ అంతే అండి. మనం వై ప్రెస్ చేసినట్లయితే చూడండి యా వచ్చింది. నెక్స్ట్ రా కావాలంటే ఆర్ ప్రెస్ చేస్తే రా వస్తుంది. తర్వాత లా కావాలంటే ఎల్ ప్రెస్ చేస్తే లా వస్తుంది. తర్వాత వా కావాలంటే వి ప్రెస్ చేస్తే వా వస్తుంది. తర్వాత షా కావాలంటే షిఫ్ట్ పట్టుకుని ఎస్ ప్రెస్ చేయండి, షా వస్తుంది. అదే మామూలు షా కావాలంటే ఉత్తి ఎస్ ప్రెస్ చేస్తే షా వచ్చేస్తుంది. మనం మెథడ్ ఫాలో అవుతున్నాం కాబట్టి వరుసగా చేద్దాం. తర్వాత షా కావాలంటే ఎక్స్ ప్రెస్ చేస్తే షా అనేది వస్తుంది. తర్వాత షా కావాలి కదండి మనకి. షిఫ్ట్ పట్టుకుని ఎస్ ప్రెస్ చేయండి, ఉత్తి ఎస్ ప్రెస్ చేయండి, షా అనేది వచ్చింది మనకి.
తర్వాత హా కావాలి. హా కూడా మనకి మొబైల్లో సేమ్ హెచ్ కొడితే హా అనేది వస్తుంది. తర్వాత మనకి అలా కావాలి. మనకి ఇప్పుడు అలా కావాలి. అలా కావాలంటే లా కావాలంటే ఎల్ వాడుతున్నాం కదండి. ఇప్పుడు సేమ్ కూడా అలా కావాలంటే షిఫ్ట్ పట్టుకుని ఎల్ ప్రెస్ చేయండి, అలా వచ్చేస్తుంది. నెక్స్ట్ మనకి షా కావాలి. షా కావాలంటే కనుక మనం ఏం చేయాలంటే కొన్ని పదాలు బాగా గుర్తుపించుకోవాలన్నమాట. షా అనేది ఎక్కడ ఉంటదంటే ఎక్స్ లో ఉంటదండి. ఆ ఎక్స్ లో మామూలుగా ఎక్స్ప్రెస్ చేస్తే కనుక షా రాదు, షా వస్తుంది. మనం స్క్రోల్ లాక్ పట్టుకుని ఎక్స్ప్రెస్ చేసామంటే షా అనేది వస్తుంది మనకి. తర్వాత బండిరా కావాలంటే స్క్రోల్ లాక్ పట్టుకుని సి కొడితే బండిరా అనేది వస్తుంది. చూడండి, ఇక్కడికి మనకి ఆ నుంచి బండిరా వరకు అయిపోయినాయి. మీరు ఇదే మెథడ్ యూజ్ చేసి ఇవన్నీ కూడా తెలుసుకోండి. ఇవన్నీ తెలుసుకున్నట్లయితే చాలా ఈజీగా టైప్ చేయొచ్చండి. సో మీ ఒత్తులు కూడా ఎలా చేయాలో మీకు చూపిస్తాను ఒకసారి. నేనైతే మొత్తం ఒకసారి అన్ని తీసేస్తాను. ఇప్పుడు కా ప్రెస్ చేశాను. నాకు ఇప్పుడు కాకు వచ్చి నా ఒత్తు కావాలి. నా ఒత్తు కావాలంటే ఎఫ్ పట్టుకుని వెంటనే ప్రెస్ చేయాలన్నమాట. కా ప్రెస్ చేసిన తర్వాత ఎఫ్ పట్టుకుని ఎన్ ప్రెస్ చేస్తే నా ఒత్తు వస్తుంది. ఇప్పుడు మా ఒత్తు కావాలనుకోండి ఎఫ్ పట్టుకుని ఎం ప్రెస్ చేయాలి, మా ఒత్తు వస్తుంది. తర్వాత దీనికి యా ఒత్తు కావాలనుకోండి యా ఒత్తు ఎఫ్ పట్టుకుని వై ప్రెస్ చేస్తే యా ఒత్తు వస్తుంది. అలాగా మీరు ఎఫ్ యూజ్ చేసి మిగతా కీస్ అన్ని యూజ్ చేస్తే దాని తాలూకా ఒత్తులని కింద వస్తాయి అనమాట. సేమ్ మెథడ్. మొబైల్లో అయితే కొంచెం గూగుల్ టైపింగ్ ఉంటుంది, ఈజీగా చూపించేస్తుంటది. అలా కాకుండా మనం ఇందులో ఒత్తులు అనేవి ఇది ఇక్కడే మనం పర్ఫెక్ట్ గా నేర్చుకోవాల్సి ఉంటుంది. ప్రతి లెటర్ కి కూడా ఎక్కడెక్కడైతే ఉన్నాయో దాంట్లోనే ఒత్తులు అనేవి కూడా ఉంటాయి. ఎఫ్ ప్రెస్ చేసి మనకి ఆ పదాన్ని ఇప్పుడు దీనికి రా ఒత్తు కావాలనుకోండి ఎఫ్ పట్టుకుని రా ప్రెస్ చేయాలి. రా ఒత్తు తర్వాత పడుతుంది. ఎందుకు పడుతుంది అంటే మనం ముందుగా రా ఒత్తు అనేది టైప్ చేసుకుని తర్వాత కాన్ ప్రెస్ చేసుకోవాలి. రా ఒత్తుకు ఒక్కటే మాత్రం అలాగ ఉంటుందని మిగతా అన్ని కూడా తర్వాత పడిపోతాయి. రావత్తు మనకి దేనికన్నా పెట్టాలంటే కనుక ఎఫ్ పట్టుకుని ఆర్ ప్రెస్ చేస్తే ముందు రావత్తు వస్తుంది, తర్వాత ఏ అక్షరం ప్రెస్ చేస్తే దాని కింద వస్తుంది అనమాట. రావత్తు ఒకటికి మాత్రం ఆ మెథడ్ ఉంటుందండి. మిగతాదంతా కూడా సేమ్ టు సేమ్. ఇంకా చాలా ఒత్తులు ఉన్నాయండి, ఇవన్నీ మీకు కూడా చెప్తాను, జాగ్రత్తగా వినండి. ఇప్పుడు కా ప్రెస్ చేసాం. దీనికి కై కావాలనుకోండి కై ఏది ప్రెస్ చేశాను కైకి నేను ట్యాబ్ పైన ఈ రూపీ బటన్ ఉంది కదండి, అది ప్రెస్ చేశాను అనమాట. కై కాకినాడ టైప్ చేస్తాను చూడండి. ఒత్తులు అనేవి చాలా జాగ్రత్తగా గమనించాలని మనకి ప్రతి అక్షరం ఎక్కడెక్కడైతే ఉన్నాయో దాంట్లోనే ఒత్తులు కూడా ఉంటాయి. మనం ఎఫ్ పట్టుకుని ఆ అక్షరాన్ని ప్రెస్ చేసి దాని ఒత్తు అనేది మనకి వస్తుంది అనమాట. ఇప్పుడు కాకినాడ అని టైప్ చేస్తాను చూడండి, మనకి కా ప్రెస్ చేసాను, దానికి ఒత్తు కా కావాలి కాబట్టి ఏ ప్రెస్ చేస్తే వెంటనే ఒత్తు కా వచ్చింది. తర్వాత కీ కావాలి నాకు, కా ప్రెస్ చేసి వెంటనే ఐ ప్రెస్ చేస్తే కాకి. దానికి కీగా కావాలనుకోండి మనం కా ప్రెస్ చేసి షిఫ్ట్ పట్టుకుని ఐ ప్రెస్ చేస్తే కీ వస్తుంది అనమాట. అలాగా కా ప్రెస్ చేసి కీ ప్రెస్ చేసాను. ఒత్తు కీ కావాలంటే కనుక మనం షిఫ్ట్ పట్టుకోవాలండి. మామూలుగా ఏదైనా ఒత్తు దానికి ఒత్తులు ఉంటాయి, దానికి దీర్ఘాలు కూడా ఉంటాయి. దీర్ఘాలు కావాలంటే షిఫ్ట్ పట్టుకుని మనం ఏ ఒత్తు అయితే కావాలో ఆ లెటర్ ప్రెస్ చేయాలన్నమాట. తర్వాత నా ఒత్తు ఎన్. ఇప్పుడు నాకు నా కావాలి, ఒత్తు నా కావాలన్నమాట. ఎన్ ప్రెస్ చేసినట్టునే ఏ ప్రెస్ చేశాను, ఒత్తు నా వచ్చింది. దా కావాలంటే డబ్ల్యూ, కాకినాడ. నెక్స్ట్ హైదరాబాద్ ట్రై చేస్తా చూడండి. హైదరాబాద్ కి ఫస్ట్ హెచ్ కి హై రావాలంటే వెంటనే ఇది ప్రెస్ చేయాలండి. ఏది నెంబర్ 1 ఉంది కదండి, 1 పక్కన ఉంటది, ట్యాబ్ పైన ఉంటది, 1 కి పక్కన ఉంటది రూపాయి సింబల్. అది ప్రెస్ చేస్తే ఏ ఒత్తు కన్నా సరే హై, కై, సై ఇలాగ మనకి ఏదైనా సరే రావాలంటే కనుక ఈ రూపాయి సింబల్ ఉన్న కీని ప్రెస్ చేస్తే ఏదైనా సరే ఒత్తు దానికి వస్తుంది అనమాట అండి. హైదరాబాద్. తర్వాత దా కావాలి నాకు. దా కావాలంటే డి ప్రెస్ చేస్తాను. తర్వాత ఆర్ ప్రెస్ చేస్తే రావచ్చు. తర్వాత ఒత్తు బా కావాలి కదండి హైదరాబాద్ కి. ఒత్తు బాకి బి ప్రెస్ చేసినట్టే ఏ ప్రెస్ చేస్తాను నేను. హైదరాబాద్ డి ప్రెస్. దీనికి ఒత్తు కావాలంటే షిఫ్ట్ పట్టుకుని ఎఫ్ ప్రెస్ చేయాలండి. షిఫ్ట్ పట్టుకుని ఎఫ్ ప్రెస్ చేసినట్టయితే డి అనేది ఒత్తు అనేది వస్తుంది అనమాట. ఈ ఒత్తులు కొంచెం నేర్చుకోవడం కొంచెం టైం పడుతుంది. మీరు మనసు పెట్టి నేర్చుకున్నారంటే కనుక చాలా అంటే చాలా ఈజీ అనమాట. ఆ ఒత్తులు మీరు ఒకసారి గూగుల్లోకి వెళ్ళి అనుపాన్స్ రోమా కీబోర్డ్ మ్యాప్ కొట్టారనుకోండి, కీబోర్డ్ మ్యాప్ మొత్తం వస్తుంది. దాంట్లో ఒత్తులు ఎక్కడెక్కడ ఏ ఒత్తులు ఉంటే క్లియర్ గా ఉంటుంది అనమాట. మీరు ఫస్ట్ వచ్చేసి ఈ లెటర్స్ అన్ని టైప్ చేయడం నేర్చుకోండి. ఇది నేర్చుకున్నట్లయితే కనుక మీరు ప్రతి ఒత్తులు కూడా మీకు ఆటోమేటిక్ గానే వచ్చేస్తాయి. మీరే చేస్తారనమాట. మీరు ఇన్విటేషన్ వీడియో మీరు నేర్చుకోవాలంటే కనుక కంపల్సరీ ముందు మీకు అనుపాన్స్ అనేది కంపల్సరీ వచ్చి ఉండాలి.
మీకు ఏమైనా డౌట్లు ఉంటే కనుక కింద కామెంట్ లో చెప్పండి. నేను ఇంకో వీడియో ఒత్తుల కోసం స్పెషల్ గా ఏమన్నా మీకు రాని ఒత్తులు ఎలా టైప్ చేయాలని అడగండి. నేను కామెంట్ లో ప్రతిదీ కూడా చెప్తాను. కామెంట్ లో చేద్దాం మనం. మీకు ఒత్తులు ఏ కీ ప్రెస్ చేస్తే ఏ ఒత్తులు వస్తాయని కామెంట్ లో నన్ను అడగండి, నేను చెప్తాను. గ్రూప్ లో ఉన్న వాళ్ళు డైరెక్ట్ గ్రూప్ లోనే అడగచ్చు. ఓకేనండి, బాయ్.